올해는 절대 안 뺏길 거야. 세뱃돈 많이 받았어? 엄마가 잘 뒀다가 너 대학 갈 때 줄게. 싫어. 작년에도 그랬었잖아. 엄마가 잘 뒀다가 너 대학 갈 때 줄게. 대학 갈 때? 대학 갈 때 돈 많이 필요해. 지금부터 차곡차곡 모아놓으면 얼마나 편해. 싫어. 너 사고 싶은 거 다 사고 남은 돈을 엄마가 잘 갖고 있다가 대학 갈 때 준다고. 체리 달린 거 후드 그거 사고 싶다고. 그래, 그거 사봐봐. 그거 얼마야? 59,000원. 59,000. 솔직히 그거 너무 비싸지 않니? 후드 하나에 60,000원씩이나? 아, 사고 싶다고 계속 사고 싶다 그랬잖아. 내 친구들 다 있어. 나만 없어. 그래, 그거 사고 돈이 남아. 남는 거를, 응? 엄마랑 같이 내일 사러 가. 그 체리 그거. 여기다 숨겨놓겠다. 내일 가는 거지? 체리 옷 사러? 응, 그러자고. 어디 내 돈 잘 있나? 어? 어디 갔지? 어? 엄마, 내 이불 밑에 있는 세뱃돈 가져갔어? 그거 엄마랑 약속했잖아. 너 좋아하는 옷 사고 나머지는 엄마가 갖고 있다가 대학 갈 때 준다고. 어제 그렇게 얘기했잖아. 너 갖고 있으면 잃어버리고 또 여기저기 안 쓰도 되는데 무르르듯이 쓰니까 엄마가 잘 저금해 놨다가 너 대학 갈 때 준다고. 아, 내 돈. 아, 이번에도 역시 뺏겼다. 하지만 다는 아니지. 아, 엄마는 내가 어디다 숨겨도 귀신같이 잘 찾아내던데.